หลังจากเพิ่นอัญเชิญอุปคุตเรียบร้อย ก็ไปเชิญเอาผีพ่อตา คือบ้านเฮาน่ะเนาะ อยู่ที่อันมีศักดิ์หลักเมืองเฮา ไปเชิญเอาเพิ่นเข้าไปเล่นไปเที่ยว ไปเบิ่งไปแยง ไปปกปักรักษา งานบุญนี้ลุล่วงไปโดยดีเนาะ เข้าไปเชิญเอาเพิ่นพี่น้องเอ้ย